kirot dui salpane mana tiri dutak to hazar episode number 1 apunalok sokoloe saise etia hazar episode number 2 le sokoloke swagatam janaiso aro hazar episode number 2 mane alopman video bila ulta palta ke disuare boyana phone ulta palta hoike simoi or clip king ke ki lugolu mane ulta palta hoise alop aro aji eta mor birthday to happy birthday to mina ki hetu dikina bolok ulta palta hoise alopman boyana po video to mane edit koreo mor halna phlo mane ta kintu video to sai bal pabo comedy ase oro boro boro video to sabo mane birthday upolokhe mok juni juni wish kolak mane apnalokor time bohumule time khani di bahut bahut dhonnobad aru ei video to sao kita naki bahut bahut dhonnobad dok wish korar karone bahut bahut dhonnobad to bortoman upasthit asu hajot aru ami aisu hajot aru dunia beautyr majot asu to hajor apnalokhe part 1 dekhile bortoman upasthit asu ami part 2 koriboloi aru part 2 ami upasthit asu ekhon dunia paharor majot ki bhagat dhori rakhe na ki hoda hoda last day apnalokor bhagat dhore bhagat dhora nai bhagat dhora nai ki eta bortoman ami ganesh mandir boli ata mandir ase dunia ase hilore itu sak dunia ase sak itu to apnaloke ta hi akori lok aru eta bolok amar mane mandir darshan karja ase ate hamoroni hol to guys paharo pora dunia ase pani aise aru ya apnalokor mongol moro mongol sokolor mongolor orthe ya alap man mura sura dilisu aru apnaloke mane ahibo apnar ki ase ভাই বস্তু মই আনছো ও র ভাই বস্তু মই আনছো না এখন একটু বেশি না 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 বস্তু আনছো মই কিন্তু নিবা খাবার আছে আহো এলা কুলতি নসলবো ও ভাই দিয়া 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 বস্তু দিয়া বস্তু দিয়া ভাই স্কস হে কি হলি বগে কি হল আমি যে নাম ধরি মিঠিয়া আৰু গাইজ এতিয়া আমি ভীমদাই মানে খোৱা মানে সেই চৰিয়াটো পাই গেলো এয়া ভীমদাই খোৱা চৰিয়াটো হয় বহুত বেছি ডাঙৰ হয় আপোনালোকে 4 লাখ মানুহে 4 লাখ বেছি হ'ল না বেছি হ'ব বেছি হ'ব অলপমান মানে কম মানে ইয়াত খাব পাৰিব তুমি পাৰিব না খাব তো কথাই অ কথাই মনুষ্য এটা 1 লাখ মানে খাব পাৰিব কি ক এতে বৰিয়া বৰিয়া মানে গোটেই জীৱনটোৰ মানে ভাত এতে খাব পাৰিবা কথা 10 বছৰ ভাত খাব আৰু তে বনালি এই বৰিয়া বৰিয়া আৰু গাইজ আপোনালোকে লবৰৰ খেতি দেখিছিল না লবৰৰ খেতি আজি আপোনালোকক মই লাইভ দেখাইছো লবৰৰ খেতি এয়া ৰক লবৰটো এনেকে আহে আৰু লবৰটো আহি এতে পৰে আৰু পৰি কিনে এৰে পৰা মানে লবৰটো লৈ যায় কিনে কারখানাত নি কিনে লবৰ বানোই তো এনেকে লবৰ বানোই আপোনালোকক মই আজি লবৰ বানো দেখালো আৰু এতিয়া মই যাইছো তো হাজ হসা কৈ ইতিহাস প্ৰসিদ্ধ ঠাই হয় এয়া বেউলা লক্ষীন্দৰ কাহিনী আপোনালোকে নিশ্চয় শুনিছে আৰু সেই বেউলা লক্ষীন্দৰ এটা মানে বহুত মানে প্ৰমাণ এটা আপোনালোকে চাওক হাপ যোৱা ৰাস্তা চাওক এইটো একদম হাপ যোৱা ৰাস্তা হয় একদম এনেকুৱাকৈ এই যি চিনটো দেখিছে এইটো কোনো ধৰণৰ মানে চাওক একদম পুৰা হাপ এনেদৰে গুচিছে তাৰমানে ইতিহাস প্ৰসিদ্ধ ঠাই হয় এই হাজো আপোনালোকে জানে আৰু আপোনালোকে চাব আহিব হাজত বহুত চাব লগা বস্তু আছে আপোনালোকে সকলোবিলাক কাহিনী আমি শুনিলোঁ বহুত বেছি ভাল লাগিল আৰু আপোনালোকক কোৱা নাই আৰু আপোনালোকে বহুতে জানে নিশ্চয় হাজৰ কাহিনী মানে ভিডিওটো চাই যদি আপোনালোকে ভাল পাইছে লাইক কৰিব আৰু এইখিনি ভিডিও চাই ভাল পাইছে কমেন্ট কৰিব আৰু লগতে যদি মানে সাবস্ক্রাইবটো কৰি যাব নতুনকৈ আহিছে